心愛我，賜予我宏恩，你的供應引領我，因你愛我，你救我脫離罪惡捆綁，一次獻上，替我還清罪債，永無止境的愛，追隨我一生，我降服於你，讓你愛我，因你愛我，你為我承擔罪的代價，遍體鱗傷，讓我身體安康，永無止境的愛，追隨我一生，我降服於你，讓你愛我，永無止境的愛，追隨我一生。我降服於你，讓你愛我。哈利路亞！Shalom，大自家好，大自家好，弟兄姊妹。𠊎請阿麗弟弟企䟘起來，呀，該屋下愛企䟘起來也好，呀，講你正手左手，阿麗弟弟呀，啊，屋下也好兜，主耶穌真正對你恁好。來，來，講佢聽。呀，講佢聽啊，也毋會堵打手也好，毋會堵打別也好呀。敢分人家人講佢聽，主耶穌真正對你恁好。哈利路亞！呀，𠊎相信自家恁來歡歡喜喜來敬拜主，阿門，阿門。好，手下分主耶穌上帝。哈利路亞！家都會敬拜主，阿們。阿們。呀，自家愛來真正來一條心來敬拜佢啊！因為自家來相信主，自家就得救，阿們。哈利路亞！讚美都係送分主耶穌，因為多主耶穌真快樂，愛到你，來讚美，來榮耀主耶穌。一切感恩，一切感恩讚美，都係送分主耶穌。因為多主耶穌真快樂，愛到你，來榮耀主耶穌。讚美主，哈利路亞！讚美主，哈利路亞！路亞，讚美主，讚美主，哈利路亞！哈利路亞！一切感恩讚美，都係送分主耶穌。因為多主耶穌真快樂，愛到你來讚美，來榮耀主耶穌。來，齊齊來跈𠊎呀！跈𠊎李香仙。讚美主，哈利路亞！讚美主，哈利路亞！屋下也好呀，跈𠊎呀！路亞，讚美主！讚美主，哈利路亞！大家一起來，齊齊來，自家个一起啊！讚美主，讚美主，哈利路亞！路亞，讚美主！讚美主，哈利路亞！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 感謝你，主耶穌上帝！哈利路亞！啊，主耶穌！哈利路亞！哈利路亞！請弟兄姊妹自家好去，坐倒轉去。屋下呀，愛企也好，愛坐自家也看到。哈利路亞！哈利路亞！主耶穌上帝，一時係𠊎兜儕就有驚，𠊎兜儕就無路行。Tapi一時𠊎兜儕相信你，𠊎兜儕，一時𠊎兜儕擎手，上帝下手。𠊎兜儕恁相信你，主耶穌，今下晝𠊎兜儕愛來敬拜你，愛榮耀你个名字。哈利路亞！主耶穌上帝。你係𠊎兜儕个一切，感謝你。𠊎兜儕來喊若个名字，𠊎兜儕來跪你，𠊎兜儕來敬拜你，主耶穌。上帝。𠊎兜儕恁感恩，𠊎兜儕恁感謝你，主耶穌。哈利路亞，哈利路亞。哈利路亞！來，自家齊齊來拍手分主耶穌上帝，自家來講哈利路亞，哈利路亞，哈利路亞，哈利路亞。 哈利路亞，哈利路亞。哈利路亞，哈利路亞。感謝你，主耶穌，感謝你，聖靈。哈利路亞，哈利路亞，哈利路亞。耶穌上帝，哈利路亞。哈利路亞，哈利路亞，哈利路亞。𠊎兜一條心來到若面前裡，𠊎兜一條心來敬拜你，𠊎兜一條心來讚美你，讚美耶穌上帝。哈利路亞！耶穌上帝膏抹𠊎兜儕，感謝你聖靈。哈利路亞！聖靈膏抹𠊎兜儕，聖靈分𠊎兜儕个力量。哈利路亞！一切感恩送分主耶穌。哈利路亞！𠊎兜一條心來敬拜你，𠊎兜一條心來讚美你。哈利路亞！𠊎兜恁需要你，無上帝無意思。哈利路亞！耶穌上帝，感謝若个恩典，感謝若个生命。哈利路亞！𠊎兜相信今當晝𠊎兜跈這个聚會个，無一隻人無得到若个福，每一隻人跈這聚會个得到若个膏抹，得到若个醫治，得到若个恢復，得到若个福氣，身體健康。你來膏抹𠊎兜儕攏總聽若个話語个。主，𠊎相信𠊎兜屋下各儕各儕屋下个，你有在佢兜个屋下个地，你有祝福佢兜，你有膏抹佢兜，使到佢兜得到若个福氣，得到佢兜得到若个力量，得到若个福，行在世間裡底，佢兜得到強壯。感謝若个恩典，感謝若个力量，膏抹𠊎攏總得若个聽若个話个，膏抹你个僕人傳若个話个，在耶穌基督个名，𠊎兜祈求，𠊎兜禱告，𠊎兜感恩，自家齊齊來講。阿們！哈利路亞，哈利路亞！哈利路亞！Shalom，大平安，大家屋下坐个，𠊎相信你屋下有放條心來聽這个聚會，𠊎相信上帝祝福你，大大个一定祝福你。Asal你放一條心來，真正來聽，這个福上帝分你。阿們！因為上帝早就準備正分自家福氣。阿們！屋下个講阿們！哈利路亞！呀，今當晝𠊎都愛講一段福音，今个𠊎都講到，在上帝个方面，越久自家會越強。阿們！越跈上帝久，自家會越強。阿們！係麼个強？呀，身體也愛強呀，自家个信心也愛強，最重要个。阿們。信心自家愛越強，增加強呀。也在世間裡歇到，𠊎相信，每一隻人都係愛經過各樣各樣个生死，各樣各樣个痛苦。反正你有信主也好，無信主也好，自家都愛經過這世間裡行个方面，都係有痛苦、有問題、有不平。阿們。但係𠊎愛講兄弟姊妹聽，有兜人對有這痛苦之時，有兜人都弱忒、渴忒、驚到。但係有兜人還本事頂，佢還有強，佢本事頂有因為。有兜人無本事頂，煞佢就灰心，試著無希望樣，結果做該又毋係，這又毋係，無辦法，麼个毋曉做，乜到無本事頂。阿們。但係𠊎講兄弟姊妹聽，實際係講自家，係講在世間裡行，自家依靠自家單儕个能力，依靠自家單儕个聰明智慧，依靠自家單儕个力量，自家有个時節，自家特特弱。但係呢，因為自家人个力量有限制，但係係講自家依靠上帝个力量，依靠上帝个能力，𠊎愛講兄弟姊妹聽，你全下依靠佢，佢分你力量，行這个世間。有問題，有病痛，有生死，你依靠上帝个力量，佢牽帶你過，自家能夠過。阿們。哈利路亞！啊，你愛講，這下自家講，在屋下也好，𠊎越在上帝个方面越久，愛越強。哈利路亞！阿們，拍手分上帝先呀！應該自家做上帝个anak，做一基督徒，越跈上帝越久，愛越強。阿們。你請問一下隔壁屋下也好，有隔壁兩儕，有坐人看，你越強也係越弱？𠊎希望毋好越弱啊！阿們。因為這个社會世間裡歇到，沓沓恁多生死个對付啊！係佢番話講，這perjuangan，有peperangan，有各樣各樣，自家係對戰个啊，係啊，自家係dompet又係對戰啊，生理又係對戰啊，係啊，麼个樣樣自家係對戰啊！啊，你還應該講啊，細貨又吂又好讀書，又都有升班了，學金都又係對戰，又係鐳，又係尋鐳啊，係無啊？啊，麼个都係對戰，係無啊？自家報學又係對戰，又係尋細貨，分細貨讀書鐳，係無啊？分了佢讀書鐳，無大家自家屋下還係對戰，還係教佢，因為做麼个？吂又去學堂讀時間，自家做老人家愛屋下教佢間，又愛放下時間，係對戰無啊？自家對自家單儕時間，係無啊？係講自家教細貨，𠊎相信你係毋免容易無啊？因為自家毋係該行啊，apalagi做生理个阿姆，係啊，做緊生理个又愛教細貨，該火氣會毋好。Makanya又係對戰个，係無啊？你毋使講个，第二都笑笑笑聲，就係佢了。阿們，都係免該教細貨吧，係無啊？係講先生教个講國語話，因為細貨biasa佢較順服先生个話法。阿姆佢係biasa較毋順服哦，係無啊？啊，係講佢吂識讀過書个，吂識去過學堂讀過書，先至去正開學屋下，都係免該个，也都係一隻自家愛對付个。阿們。Makanya𠊎講啊，自家有強个力量个對付哦，糊塗節節自家有強啊！自家在上帝个方面，應該越跈上帝久，會越強，毋好越弱个啊！當然啦，因為在以弗所書6第10章樣講到，最後呢，你都應該愛強在上帝講，強在上帝个能力个。阿們。愛強在上帝个能力，毋係強在自家單儕个能力。強在自家單儕个能力，𠊎包你日後有段時間你弱。係講你強在上帝个能力，上帝能夠牽帶你過。Asal你真正依靠佢，全下依靠上帝，上帝分你能力過各樣各樣个問題。阿們。因為做麼个呢？這聖經樣教，從這聖經自家讀啊，透過這聖經佢講自家應該愛越強，最煞尾、收尾、煞尾自家愛越強在上帝个方面。強毋係還有過馬吂去走哦，強在上帝个能力个。阿們。毋係強在自家个財產个，毋係強在自家个鐳裡肚，毋係強在自家个力量，毋係強在自家个聰明智慧，強在上帝个能力。阿們。哈利路亞！齊齊同𠊎講，強在上帝个能力。Jadi樣般人自家試著了越久在上帝个方面，越久越強，結果能夠本事定啊。仰般人啊，第一就係越黏穩上帝。阿們。越黏穩上帝，講麼个意思？越依靠上帝，全依靠上帝。呀，愛黏穩上帝。自家黏穩上帝，都係看自家，都係靠你單儕仰般人黏法。阿們。你等人三黏兩黏，試到爛，無黏久，黏毋久，就㧯上帝離開个人。有兜人越黏都越穩。阿們。一个樹，跤佮樹，係講這跤無黏穩這條樹，這條跤就係走近，就係成忒斬忒。阿們。故所以自家係講，比方自家係做這條樹跤，講自家黏穩這條大樹，這條跤搭搭曉打子。阿們。曉生，曉打子。你無黏穩這跤，都係跌下去，成忒結果。阿們。Makanya自家愛黏穩上帝啊！所以仰般人啊，愛仰曉黏穩上帝，曉依靠上帝。詩篇記25:14恁樣講，自家愛佮上帝愛有隻交通好好个，了兩子朋友樣，交近到十分近樣。啊，阿們。這都係上帝願个。你越願近上帝，上帝越願近你。阿們。因為上帝愛佮自家來去。Makanya自家世間裡歇到，毋好離開上帝忒遠。阿們。愛你時常愛有佮上帝來去。阿們。呀，哈利路亞。係講自家有佮上帝來去，係講仰般人啊，仰般人佮佢來去啦。哦，佮佢每朝晨䟘來，將這時間來，來讚美佢，唱歌，敬拜上帝。阿們。禱告，佮上帝講話。阿們。啊，恁樣个，百篇恁樣䟘个，學佢5點也曉䟘啊。阿們。學佢學久佢會曉。哦，𠊎毋曉5點，你炒完菜乜做得，上帝感謝你，讚美上帝啊。阿們。啊，這个口水莫潑落菜肚而已啊。啊，毋怕，炒完菜乜可以，炒完飯乜可以，乜可以讚美上帝，乜可以doa，乜可以禱告。啊，就係記得落了鹽毋好翻落啊。該下時，該下屋下人別人个老公食中風啊，忒喊過頭啊，阿們。哈利路亞！愛記得，莫忘記得个意思，好，你炒完菜做得，敬拜上帝，讚美上帝，唱歌，讚美佢，doa，禱告，麼个做得。Tapi最強都係朝晨頭。但係呢，因為朝晨頭好做䟘个啊，自家吂有生事䟘啊，心腸，洗下牙，洗下面，精神，無麼个生事，自家佮上帝，親近个時間，佮上帝來去。阿們。係講上5點到6點，6點零還毋怕，上有7點啊，人你開始有生事咯。自家你7點開始，8點、7點、8點，你毋會个讚美人上帝，該門背摩托飛滴滴滴買菜，魚啊，愛無樣啊，你這，該本來講，上帝，𠊎讚美你啊，運勢魚啊，你錄到魚了啊。7點我講人家買菜間來了，係無呢？Apalagi 9點哈，啊，這個講麼呢？上帝，𠊎禱告，你祝福𠊎家庭，祝福𠊎印尼國家，運滴滴滴滴，辦啊樣啊，又搞三個老時間，makanya朝晨頭早早最強，阿們。5點或者4點，5點最強，5點啦，最夾啦。哦，𠊎毋曉咧，𠊎毋曉咧，啊，𠊎你講你毋曉，𠊎就請你落。這个朝晨頭自家聖堂，在Natalia Facebook一滴，又在家共下來敬拜上帝。阿們。所以自家加入落去，𠊎上帝，𠊎相信自家齊齊來讚美上帝，敬拜上帝，自家禱告，𠊎相信你大大得福，得上帝个力量。阿們。哈利路亞！莫講毋曉了，這下因為有人帶自家了哦，有自家个啊，這个牧師帶自家了哦。阿們。每朝晨有segar，有齊齊个話語好聽。阿們。自家來敬拜，來讚美佢。阿們。莫講毋曉了啊，係那今晡日你講你毋曉alasan哦，你都莫好alasan哦，䟘來聽佢。阿們。每朝晨5點有，啊，小組禮拜無，自家單儕了。阿們。哈利路亞！啊，再記得，𠊎就係講，該最強个時間就係5點。哈利路亞！因為你忒晝時，恁多哩哩該該哦，該搣人細火又細了哈，啊，該細火細，𠊎還也無一樣，哈，佢讀書了啊，哈，恁難kan，啊，apalagi做生理哦，个無konsen哦。Bang, ini berapa yang dia tolong yang啊？你做生理啊，啊，大家走站，5點最強。哦，𠊎恁早䟘來做生理，有人你會如你恁早个做生理，你乜放早？你5點開門，你乜3點半哦。哈利路亞！係講愛來講，係無呢？哈利路亞！但係呢，因為自家仰望上帝，依靠上帝，在自家這社會裡行到，𠊎相信，有麼个痛苦來到自家面前，自家有隻分別。自家依靠上帝有隻分別。所有生事來到自家面前，問題來自家面前，自家毋會吂搖動。阿門。因為自家知自家有力量，從上帝个來个。哈利路亞！Makanya愛多多禱告，多多敬拜上帝，多多讚美上帝，來佮上帝來去。阿門。佮上帝來溝通，屋下个阿門。無壓力恁呢。哈利路亞！啊，因為做麼个呢？有段時間在腓立比書第4章13節樣講啊，攏總一切𠊎能夠擔在上帝分佢个力量啊！啊，makanya自家有佮上帝來去个人，毋一樣。有佮上帝，有佮上帝來去，來仰望上帝，依靠上帝，毋一樣。Ya，因為个翻譯麼个segala perkara dapat kutanggung di dalam Yesus，攏總一切个痛苦，一切个問題，segala前途个一切个，攏總你大个你有本事頂，你本事擔。但係呢，因為上帝分自家力量，也係耶穌分自家力量，分自家能夠開，能夠擔。係講你依憑自家單儕，你無本事。阿門。因為自家單儕个力量，自家單儕个能力，有止境，有限制。上帝个能力無限制，無止境。哈利路亞！拍手分上帝。哈利路亞！𠊎相信，依靠上帝个人毋會吂搖動，毋會吂驚，毋會吂無路行。上帝能夠開路。哈利路亞！第二來講，仰般人自家曉越強在上帝个方面。第二就係terus melekat dengan firman-Nya，仰望佢个話語，係仰望上帝，你愛仰望佢个話語。仰般人來仰望佢个話語呢？多多聽上帝个話語，多多聽道。你也屋下坐，毋愛聽道，毋好三不聽，阿門。聽聽下又講个睡，又食東西啦，真真一條心來聽，阿門。愛多多聽道，當然啦，因為信心從自家聽基督个話語个來，信心從該來啊，聽基督个話語个來个信心。自家多聽話語，自家增加強。今下𠊎問兄弟姊妹，這下一日過日樣个時間，你兜過多聽麼个？過多聽corona？過多聽各樣各樣傳染病？過多聽阿恩有生死恁樣驚？過多聽阿恩有相吵？哦，𠊎講你聽，若个信心tetap毋夠強。若个力量tetap毋夠強。但係若忒多聽哩哩該該个，乜自家驚个。係講你多聽話語，多聽基督个話語，𠊎擔保你有隻能力，有隻力量，從上帝个來个。阿門。你去問若隔壁哩啊，你問你个單儕啊，𠊎過多聽麼个吼，這日過日吼。你个單儕應啊，阿門。屋下坐啊，你个單儕應，𠊎過多聽麼个吼，今日日過日日子吼。𠊎希望自家過多聽上帝个話語，阿門。過多聽基督个話語，阿門。因為自家多聽基督个話語，就好比自家个根生穩了。阿門。一頭樹大風吹下來，講个根生落淺淺皮面个啊。該大風一來啊，這樹包定佢會轉。因為佢根生過个皮面个，毋夠深，毋夠穩，抓毋夠穩。自家一隻基督徒，自家个根愛抓穩上帝个話語，生深一滴上帝个話語去。自家愛黏穩上帝个話語去。生死一來，問題一來，風塵一來，病痛一來，自家還企穩正正。阿門。毋會轉，因為做麼个？從頂高來个力量，從耶穌个來个力量分自家，自家耐頂。阿門。哈利路亞！Makanya自家愛黏穩佢个話。啊，黏穩佢个話，自家愛多聽上帝个話語，愛多思想上帝个話語。第二個，愛多思想，聽佢个話語，愛多思想佢。𠊎个問題就係，今日一日過日，你兜儕兄弟姊妹、阿姨阿叔過多思想麼个？思想，哎喲，亂八都真薄哦。哎喲，生死都用哦，細貨个生死都無麼有哦。哎喲，思想毋知麼事，講這思想得人驚，得人驚个，單單搣你驚，搣你力量無忒，阿們。你得到思想个鬥个，搣你較驚个，你單單驚，你个力量單單無忒。阿們。麼个你到思想上帝个話語，上帝个話語講，𠊎就係贏你得勝个人啊！又強一下。發到病，思想上帝个話語，上帝个話語講，透過佢个鞭傷𠊎病好啊！又強一下，阿們。透過上帝个話語講，𠊎最快樂个人，就係在上帝个方面啊！自家明明就，毋夠快樂，毋夠開心。話語講，在佢个方面最快樂啊！又搣自家強啊！麼个你到思想上帝个話語，聽了，那思想个。阿們。上帝講，𠊎開路分你行，啊，毋知你無路行，有麼个骨頭路？上帝个話語講，𠊎帶你得勝个路。阿們。哈利路亞！上帝帶自家得勝个路，毋知自家多聽，多思想个話語講，自家得到佢个力量。阿們。自家毋好多思想个裡肚病，毋好多思想个裡肚搣自家驚个，搣自家渴个，搣自家薄弱个，放忒佢。阿們。來過多思想上帝个話。哈利路亞！哈利路亞！𠊎相信自家透過，你啊，毋會你兜儕過多思想，麼人講，哦，𠊎過多思想，差不多个過來啊，騙電視做个，你睇。𠊎過多思想，你接十片過了，毋係哦，哪隻个啊？麼个呀？靠你，全靠你，單單你過多思想買，你下日你過日。哦，𠊎落到个風向買死哦，帶到我跟你立牌。阿們。落落風猛向買，自家思想本memang跟現實个樣，自家跌轉來。話語講，上帝buka jalan。Di dalam Yesus adalah jalan。因為耶穌佢个係道路，Yesus adalah jalan。哦，berarti在耶穌个方面，你也生理火落到毋要行，在耶穌个方面有路。阿們。哈利路亞。Makanya當在你个思想麼个話，你思想你苦，你乜苦。阿們。Makanya你多思想這个快樂開心，一定你得到个快樂，得到个能力。阿們。哈利路亞。你去講一個單單，你還係愛多思想話語。過了，還有麼个？愛多照上帝个話去行。Apa yang jadi pelaku firman，照上帝个話行。無上帝講去面前，你都去samping。係無呢？上帝講直行，你都差一滴。該你滿曉問啊？阿們。你滿曉有力量啦。上帝喊你直直吧，你都直直了。阿們。知个意思kan？兄弟姊妹，屋下阿姨阿叔，知kan？上帝講直路行，那你就直路行啊。Berarti自家照上帝个話語行，berarti有麼个？有隻順服个心，順服上帝个命令，順服上帝个話，照上帝个話行。𠊎敢講，你得到上帝个力量。阿們。Jadi自家愛欣賞自家个信心在上帝个話語。阿們。愛照上帝个話來行。在哥林多書講，毋會salah看你生在你信仰个信心係在金，也係在樹，也係在jerami，講無？你碰碰東西，也係在石牯。係你日後攏總這都上帝愛開律你，來試，用火去試。金一定tahan火。阿們。石牯tahan火。係你這兜無講，毋tahan火。自家个信心毋好信上無當。阿們。毋好信上樹，毋tahan火。阿們。信上金，金一下用，一下譴，又係本本100 gram，本本100 gram。阿們。毋會走散，無蝕本。信上金去。阿們。自家信心愛強个，愛硬个，在上帝个話語个意思來講啊，信上上帝个話語，你毋會搖動。哈利路亞。阿們。還有一段第三，仰般人自家得到上帝个方面來講，越來越強呢？全掌在上帝个去。係叫翻譯會來講，這唐人會較難講哈，memandang kepada Tuhan，全掌上帝个去。全掌上帝，讚上帝个去，單望上帝个去，意思來講，自家全依靠上帝。阿們。依靠上帝，依靠上帝，自家意思講自家个信心依靠正耶穌个去。阿們。全依靠上帝个去啊！在一時自家當自家个信心信上正在耶穌个去，𠊎愛講兄弟姊妹聽，有問題來，有痛苦來，有病痛來，你毋會恁猛灰心。阿們。自家毋會恁猛灰心，因為自家全望上帝个咯，正上帝咯。有上幫有人恁樣講，其實𠊎係恁惱𠊎這朋友樣。Tapi𠊎看見有耶穌有在佢个肚，𠊎變毋會惱佢。啊，berarti佢係正耶穌个咯。阿們。雖然个人等你惱樣，十分激𠊎，問𠊎恁痛，tapi𠊎看見佢肚个有耶穌，𠊎變毋會惱佢，𠊎變有隻愛對佢。阿們。哦，你會有人講，𠊎老公在恁得人惱啊，tapi𠊎在看有耶穌个肚，哎喲，感謝主，毋怕，還有看耶穌个肚，berarti佢還本事頂，阿們。哈利路亞！啊，也你自家全望耶穌，有麼个搣自家毋舒服，有麼个搣自家痛苦，有麼个逼到自家，全正耶穌个咯。你全正這个問題咯，全正這痛苦个咯，一定你無力量。你變灰心，係个正耶穌咯，自家毋會灰心，毋會痛心，毋會慢發正，阿們，毋會慢退步，阿們。係講你看見正正這問題咯，你特特灰心，變自家退步，驚退步，毋敢前進。係你正耶穌个咯，自家毋會恁猛哦，切你害𠊎，切你gara-gara你，哈哈，毋會該怨人意思啊。自家單望耶穌个咯。哈利路亞！詩篇記一个講，senantiasa memandang kepada Tuhan，時常自家愛正耶穌咯，望耶穌个咯，時常自家依靠上帝，阿們。全依靠上帝，自家得到開心，得到快樂，得到安心，得到平靜，阿們。過了自家全望个咯，上帝會開路分自家，阿們。佢分自家生路，開路分自家，又開心又快樂，阿們。哈利路亞！自家个mata iman啊，自家个信心啊，全正个耶穌个咯，麼个生事來都好，自家毋會猛搖動，阿們。但係講毋會猛搖動，毋會猛不安啊。在該个使徒行傳有一隻上帝个學生，Stefanus，當之時佢做見證之時，這班領袖Yahudi這班頭，毋suka接佢个話，佢兜儕鬧佢、壓佢，愛處罰佢，愛擲石牯佢。Tapi這Stefanus佢講，𠊎看到望上天堂，看到天打開來，看到上帝个光榮，看到耶穌企上帝个正手片个地。哇，佢兜好過發聲聽个樣人，愛擲這石牯，這石牯各隻个擎隻恁樣啦，恁多人擲等來，擲擲擲擲，擲到佢跪下去。佢講：「主耶穌，𠊎个靈交分你，你撿轉去。」佢講：「這个錯，這个罪惡，毋好擔在佢兜儕个。」阿們。Berarti麼个呢？係講佢正在耶穌个咯，佢單望耶穌个咯，佢曉原諒這班擲佢个人，佢曉原諒這班擲石牯佢个人，佢曉原諒這兜一切錯對个。Malah佢講這个罪惡，毋好擔在佢兜个身項个地，佢禱告分耶穌，你看知毋知？係講自家單望个耶穌个人有隻恁樣个心。今下日日過日日都望啊，會係你兜个信心。阿們。係望這个問題啦，你一定毋曉原諒人。係望這個真salah對𠊎，切你往擺害𠊎樣人，切你害𠊎恁樣人，害𠊎樣人無變這下，你一定毋曉原諒佢。阿們。係你忘記啊，這有耶穌个地，單淨望有上帝个，上帝个愛有你，自家曉原諒佢，曉原諒佢。阿們。哈利路亞！拍手分主耶穌，𠊎請這高琴高鼓上來，這个坐都係得力為止，自家有三樣自家愛學个，自家記得緊當久，自家第一都係自家愛學到來，念問上帝，緊係點點念問上帝，佮上帝有溝通啊。過了自家愛念問佢个話語，點點思想佢个話語。過了自家來講，愛單望耶穌自家个信心。這三樣自家學到，你在社會裡行，有麼个痛苦，有麼个病痛，有麼个各樣各樣个問題， 𠊎相信自家越跈上帝，自家越強，越強。阿們！哈利路亞，哈利路亞。 上帝，𠊎真真愛你，係無你，𠊎真真無意思。上帝，𠊎希望你。 對啊，主，𠊎兜全下希望你。因為若个話語有在𠊎兜个心中裡。 上帝，𠊎真真愛你，係無你，𠊎真真無意思。上帝，上帝，𠊎希望你，若話語感動𠊎个心裡，若話語。 自家需要上帝个話語，因為个話語都係自家个光路。社會裡喊到自家需要上帝个力量，使到自家越來越強。自家需要佢个光路來行。有麼个問題來到自家个面前，自家毋會弱，自家毋會吂灰心，毋會吂發想，自家變成有隻愛个人，有隻軟心个人。若个頭先當中教𠊎兜在社會裡歇到，你講𠊎兜越來越強，𠊎兜愛黏穩你上帝，𠊎兜愛黏穩若个話語，黏穩上帝，講𠊎兜愛多多佮上帝，愛讚美上帝，愛敬拜上帝，愛多多禱告佮上帝，愛多多來去佮上帝。黏穩若个話語，講𠊎兜愛照若个話語行，𠊎兜个根愛生穩在若个話語，𠊎个信心愛從若个話語个身上个，𠊎个基礎愛從若个話語个來个。過了𠊎兜愛全下接受上帝个力，𠊎兜个信心愛望上帝个力，𠊎兜个信心全下望在上帝个方面个，像該个Stefanus樣个。有麼个問題分人家處罰，㧒佢死，㧒佢㧒到死，你好原諒佢兜，把佢講喊耶穌無這个罪惡，無擔上佢兜个身項，有隻愛，要原諒人。大家在這个社會裡歇到，這个信心放在耶穌个路，自家能夠有隻要原諒人，有謙卑个心。做你教會當中若个細人聽若个道，在屋下也好，在哪裡也好，你來分佢兜能力，使到佢兜行這个社會有个問題，佢兜得到若个力量，越來越強。你帶佢得勝个路，感謝若个話語，感謝若个牽帶，感謝若个同在，聖靈你照顧攏總若个子女，你保佑攏總若个子女，祝福攏總个健康，一切个病痛，奉耶穌基督个名醫治佢，奉耶穌基督个名，身體得到健康。感謝你，主耶穌。耶穌个對啊，主，𠊎兜攏總愛跈若个路，因為若个路都係光路。感謝你，主耶穌，感謝你，感謝你，感謝若个恩典，感謝若个同在，感謝若个福氣，感謝若个平安，感謝你，主，感謝你牽帶這个客家聚會，都係到這為止。但係若个話語無限制在𠊎兜个心中，𠊎兜社會裡歇到照若个話語去行。感謝你，主耶穌， 𠊎禱告，攏總人分奉獻个，在耶穌基督个名，親像這个奉獻，使你做主个工作在這地。感謝你个恩典，兄弟姊妹，自家擎䟘手來，自家來得上帝个福。這个客家聚會到這為止，上帝个平安快樂，充滿了自家个心中，佢个愛恁大，佢做出分自家看，佢死佢復活，使到自家得到永久个生命。聖靈從這下到永久永久，又牽帶自家，又佮自家同在，使到自家社會裡歇到，有麼个問題，自家毋會搖動，佢帶自家得勝个路，在天父个名，在耶穌基督个名，在聖靈个名，𠊎兜禱告在耶穌基督个名。哈利路亞！自家齊齊來講，阿們！哈利路亞！兄弟姊妹們，後生人記得，這下6點半有後生人聚會，韶早聚會本本9點佮6點，記得，自家屋下可以聽，來聖堂也可以，屋下也可以。在耶穌基督个名祝福大自家，哈利路亞，阿們。 神的工作變化之快，令人難測，心服口服。今天的景象不同以往，全是美景，常新的景象。一切一切都已復蘇，都已更新，都已聖潔。眾子民喜氣洋洋讚美神，讚美的聲音衝破三層天。 衝破三層天，讚美吧，歡呼吧，歌唱吧。 眾子民都在盡情讚美神， 讚美吧，歡呼吧，歌唱吧。眾子民都在盡情讚美神。哈利路亞。哈利路亞。愛神的人都順服神，活出神話的實際。人都脫去了污穢敗壞，得著潔淨。榮耀見證神的生命，滿足神的心意。全地都充滿聖潔公義，美景常新的景象。讚美吧，歡呼吧，歌唱吧，從心裡發出真實的讚美。讚美吧，歡呼吧，歌唱吧，從心裡發出真實的讚美。哈利路亞，讚美神，讚美神。 讚美神的大功告成，神已完全得著榮耀，眾子民都已跪伏在神前，各盡功用，各守本位。活在神的話裡，在神前敬拜神，讚美神，與神一同沉浸在